মানুষল্লাই পরীক্ষাত আইছিলাম বুলি হই মিথ্যা হদিন অপবাদ দিয়ে। অনরা যদি আঁরে এন্ডিক্যা এক্কান প্রমাণ ফন, আঁরে অনরা যেন্ডিক্যা মনে হয় এন্ডিক্যা শাস্তি দিয়ন। ফুতু বুলি হয়তো জানতাম। ইবাল্লাই আছিল পরীক্ষা। ইন বেগ্গিন আঁই হাতে নাতে আঁর মোবাইল রেকর্ড সহ, উন্দর ছবি সহ, হডে যাইয়েরে দেহা গরের, কেন গরের, ইন বেগ্গিন প্রমাণ আঁত্তুন আছিল। তই আছিল দে ইন যেত্তে প্রমাণ ইন আঁই বাইন্যা গইন্যা মাইনষরে দেহাই, ইবা আঁর প্রমাণ দেহাইত ফাজ্জি দে এতল্লাই বুলি ইবা ইতারা ঘরত থাকা অবস্থাত আঁর মোবাইল টোবাইল বেগ্গিন হারি লই ফেলাই। আঁর নাম অইলদে আরজু আক্তার। ঘটনা অইলদে আঁর স্বামী অইলদে রবিউল হাসান, বাড়ি অইলদে জিদ্দা বাজার, 9 নম্বর ওয়ার্ড, পূর্বপাড়া। আঁর অরির নাম অইলদে আহমদ হুসাইন, আঁর অরির নাম অইলদে সিরাজ খাতুন। তই ইতারা মানে আঁই কিছুদিন আগে, ইবাল্লাই আঁল্লা বিয়া অনর ফরে 6 বছর অইয়ে অনর আঁল্লা ইবাল্লাই বিয়া অইয়ে দে। বিয়া অনর ফরে ইবা বিভিন্ন সময় পরকীয়াত আছিল, ইন আঁই হাতে নাতে ধজ্জি, হাতে নাতে ধরিয়েরে ইন্দর প্রমাণও দিয়ি। এই ক্ষেত্রে যাইয়েরে ইবা আঁই যেত্তে ইন পরকীয়াত আছিল দে ইন যেত্তে আঁই তুলি ধজ্জি, ইবা আঁরে বিভিন্ন নির্যাতনর শিকার গরি, আঁরে ঘরত্তুন মাইরধইর গরি, শারীরিক মানসিক নির্যাতন গরি, বিভিন্ন সময় আঁরে ঘর এগানত্তুন উচ্ছৃঙ্খল গরিয়েরে, ইবার ভাবি উগ্গা নুপুর হয়, সাইদুলর বউ, প্রবাসী সাইদুলর বউ, ইবাল্লাইয়ে পরকীয়া আছিল, আঁই বিভিন্ন সময় দেখিয়েরে ইতারা বাড়িত থাকা অবস্থার মাঝে। তই ইবায় হদিন মিথ্যা হদিন অপবাদ দিয়েরে মিথ্যা এক্কান নিউজ গইজ্জে, মানে যার কারণে আঁই ইবা পরকীয়াত আছিল ইন প্রমাণ দিয়েরে তুলি ধজ্জি তাল্লাই আঁরে নির্যাতনর শিকার গরিবল্লাই বুলিয়েরে ইবা আঁরে বানোয়াটি হদিন মিথ্যা হতা হইয়েরে। তই ইবারে আঁই জোর গরি বিয়া গজ্জি, এন্ডিক্যা হদিনও হতা হইয়ে। আসলে আঁই অনর আমজাদিয়া মাদ্রাসার ছাত্রী, ইবা আছিল দে উগ্গা রাজমিস্ত্রি, আঁই বাধ্য অইয়েরে ইবারে বিয়া গরা ফইজ্জে দে। ইবা এক সময় যাইয়েরে আঁর বাড়িত মাঝে আঁর বিভিন্ন আত্মীয় স্বজন তো জানে, আর এলাকার আঁর মেম্বার চেয়ারম্যানও জানে। আঁই ইবারে বারবার ফিরাই দিলাম, ইবা তহন হইয়ে দে আঁই আত্মহত্যা গইজ্জে মরি যাইয়ুম, বিষ হাইয়ুম, এই হাইয়ুম, সে হাইয়ুম। আর আঁর যদি পরবর্তী এক্কান বিয়া শাদি হনে মিক্কা অয়, তহন ইবা বিয়া শাদি এক্কান ভাঙিবো, এন তেন হইয়েরে বিভিন্ন সময় আত্মহত্যা গরিবো হইয়েরে ইবা আঁরে বিয়া শাদি গরি, ইয়া হতা আঁই ইবারে জোর গরিয়েরে বিয়া গজ্জি। ইন্দর কারণ অইলদে ইবা বিভিন্ন সময় পরকীয়াত আছিল, যেন কি তার ঘরর মাঝে ইবার ভাই থাকে দে সৌদিয়া, সাইদুলর বউ নুপুর, ইবার লইও এক্কান অবৈধ সম্পর্ক আছিল, আঁই হাতে নাতে প্রমাণ দি। আর আঁর এলাকাত মাঝে উগ্গা, ইয়া হয়, বর্মাইয়া সেলিমর মাইয়াফুয়া কলি। প্রথম অইলদে ইবাল্লাই আছিল পরকীয়াত, ইবাত্তুন উদ্ধার গজ্জি আর ইবারে হাতে নাতে ধজ্জি আর, এরফরে ছুড়ি যাইয়েরে ইবার উগ্গা হালতো বইন, আর ডিক্কুলে হয় কয়ারবিল ডিক্কুলে, ইবার বাপ মারা গিয়ে, ইবার বাপর নাম বাবুল নে কি আছিল, আত্মহত্যা না নাকি কেন গরিয়েরে মারা গিয়ে হই এগান শিওর আঁই ন জানি। ইবা অইলদে আরফাতর বইন মনোয়ারা, ইয়া বিয়া দিয়ে ইবার রবিউল হাসান আঁর জামাইর হালতো বইন। ইবাত্তুন ইয়া গরনর ফরে, ইবাত্তুন ছুড়াইয়েরে আবার উগ্গা অনর দেলুমলই হয় ডিক্কুলে, ইবার বাজ্জি উগ্গা অনর, ইবার বাপর নাম আঁই ন জানি, ইবার নাম আছিল দে ফুতু, ফুতু বুলি হয়তো জানতাম, ইবাল্লাই আছিল পরকীয়া। ইন বেগ্গিন আঁই হাতে নাতে আঁর মোবাইল রেকর্ড সহ, উন্দর ছবি সহ, হডে যাইয়েরে দেহা গরের, কেন গরের, ইন বেগ্গিন প্রমাণ আঁত্তুন আছিল। তই আছিল দে ইন যেত্তে প্রমাণ ইন আঁই বাইন্যা গইন্যা মাইনষরে দেহাই, ইবা আঁর প্রমাণ দেহাইত ফাজ্জি দে এতল্লাই বুলি ইবা ইতারা ঘরত থাকা অবস্থাত আঁর মোবাইল টোবাইল বেগ্গিন হারি লই ফেলাই, প্রমাণ দেহাই দে ইন বেগ্গিন। এহন আঁত্তুন প্রমাণ আছে, মানে আঁর এলাকার মানুষজন যুন আত্মীয় স্বজনও জাইন্নে, আঁর চেয়ারম্যান মেম্বাররে আঁই বেগ্গুনরে জানাই, উনও এহন সাক্ষী প্রমাণ আইজো পর্যন্ত আছে, ইবা পরকীয়াত গজ্জিল দে ইন। তই এই পর্যায়ে আঁই চাই, মানে আঁই এক্কান অনরা বেগ্গুনর হাছে এতিম, আঁই এতিম মাজলুম, আঁই বিভিন্ন মিক্কা অভিযোগও গজ্জি, আইজ পর্যন্ত 6 বছর পর্যন্ত আঁই আইজো হন এক্কান সমাধান ন ফাই। আঁই অনরার হাছে বেগ্গুনর হাছে অনুরোধ গরি। আর ইবা এক্কান নিউজ গইজ্জে দে, মিথ্যা নিউজ, এই মিথ্যা অপবাদ দিয়ে দে, এডে বিভিন্ন ভাই অক্কলে বিভিন্ন কমেন্টত হারাপ ধারণা গইজ্জে। তাই অনরা বেগ্গুনর হাছে অনুরোধ জানাই যে, আঁরে মানে অনরা আজে বাজে কমেন্টত মাঝে কিছু লেখিয়েরে অপমানিত ন গরিবান। অনরা এগান যাচাই বাছাই গরি, আঁর যদি এনিকা দোষ ফন দে অয়, অনরা আঁরে যেভাবে শাস্তি দন, আঁই এভাবে এক্কান শাস্তি লইবাল্লাই বাধ্য আছি। আর আঁই বিভিন্ন ইয়াত মাঝে আছিলাম, চাকরি বাকরিত, ইসলামিক ফাউন্ডেশনত আছিলাম, মুক্তিত আছিলাম, ইকসাত আছিলাম। আর ঠিক আছে, বিভিন্ন জনল্লাই আঁর এক্কান আছিল সুসম্পর্ক চাকরি জীবনর মাঝে। এন্ডিক্যা তই ইবা আঁই মানুষল্লাই পরকীয়াত আছিলাম বুলি হই মিথ্যা হদিন অপবাদ দিয়ে। অনরা যদি আঁরে এন্ডিক্যা এক্কান প্রমাণ ফন, আঁরে অনরা যেন্ডিক্যা মনে হয় এন্ডিক্যা শাস্তি দিয়ন। নাম কি যে? আসসালামু আলাইকুম। আঁর নাম অইলদে আরজু আক্তার। আঁর স্বামীর নাম অইলদে রবিউল হাসান। আঁর অরর নাম অইলদে আহমদ হুসাইন। আঁর অরির নাম অইলদে সিরাজ খাতুন। তল্লক কসর পূর্বপাড়া 9 নম্বর ওয়ার্ড। ইবা আঁর নামে হদিন মিথ্যা নিউজ গইজ্জে অনর, এই নিউজ গইজ্জে দে এডে আঁই ইবারে অনেক কিছু গরিয়েরে জোরপূর্বক বিয়া গইজ্জি, এই গইজ্জি, সেই গইজ্জি, ইন্দর মূলত কারণ অইলদে ইবা। তো আঁই শেষ পর্যায়ে আঁই অনরা বিয়াগ্গুনর হাছে অনুরোধ গরি, প্রশাসনর হাছে এক্কান আঁই অনুরোধ গরি, আর স্বরাষ্ট্রমন্ত্রীর হাছে আঁই এক্কান অনুরোধ জানাই, আঁই এতিম মাজলুমর বিচারগান অনরা আঁরে সঠিক ভাবে গরি দিয়েরে আঁরে এক্কান নিরাপত্তার ব্যবস্থা গরি দন অনরা বিয়াগ্গুনে।